ตกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอารามต่างๆ และก็ขอเจริญสุข เจริญปอน ญาติโยมตี้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมมาปบมาปะกับญาติโยมสาธุชนทุกท่านเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ปะกั๋นวันนี้เป๋นวันพระ วันศีล วันมหาอุโบสถศีล เดือน 9 เป็ง หรือว่าเดือน 9 เหนือขึ้น 15 ค่ำ ก็เป๋นประจ๋ำกู้วันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรม ตุ๊ลุงก็ได้เจิญจวนญาติโยมเฮามา และรณรงค์กั๋นมาโดยตลอดว่า วันพระวันศีล ควรดีตี้เฮาเจ้าข้าต้านตังหลาย จะได้นุ่งขาวห่มขาว เปื้อทำจิตใจ๋หื้อสะอาดผ่องแผ้ว ประกอบกับได้เจริญปอนเจิญจวนทุกท่าน ได้ดาขันข้าวตอกดอกไม้ เปื้อตี้จะได้ถวายสักการะปู๋จา แด่องค์พระผู้มีพระภาคเจ้า หรือว่าพระแก้วเจ้าตังสามประก๋าน ได้รณรงค์เจิญจวนในโอกาสวันดา อย่างตะวาเนี่ย ก็หื้อเฮาได้เตรียมข้าวตอกขันข้าวตอกดอกไม้ เปื้อตี้จะได้เข้าเฝ้าพระผู้มีพระภาคเจ้าของเฮา ฉะนั้นต้านใดตี้เตรียมไว้เน่อ ก็หื้อได้ยื่นโยงปู๋จมปู๋จา ถ้ามีเตียนมีธูป มีตี้จุด ก็จุดสักการะปู๋จา ในยามเจ๊าไหว้พระนบธรรมพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ไหว้พระนบธรรมแล้ว ต่อไปตั้งจิตตั้งใจ๋ สมาทานฮับศีลห้าเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย วันพระวันศีล ได้ไหว้พระนบธรรม ได้สมาทานศีล อันเป๋นหลักปฏิบัติของพุทธศาสนิกชนเฮา วันนี้วันพระวันศีลใหญ่ศีลหลวง วันมหาอุโบสถศีล เดือนเป็ง พระจันทร์เต็มดวง ตื่นเจ๊า อาบน้ำอาบท่า ชำระร่างกาย ทำกิจวัตรส่วนตั๋วแล้ว ก็เข้าห้องพระ หรืออยู่หน้าพระ หรือบ่มีห้องพระ บ่มีหิ้งพระ ก็ตั้งจิตตั้งใจ๋ หื้อใสสะอาดบริสุทธิ์เน่อ แล้วก็อย่างตี้ได้บอกไปหลายครั้ง และแต่ต้นรายก๋านก็บอก ตื่นเจ๊าอาบน้ำอาบท่า ชำระร่างกายแล้ว ถ้ามีชุดขาว ก็นุ่งขาวห่มขาว เป๋นก๋านประกาศว่าเฮาเป๋นพุทธศาสนิกชนทุกวันพระวันศีล ได้นุ่งขาวห่มขาว ป้อก็ขาว แม่ก็ขาว ลูกหลานนั้นว่าบ่เมินบ่นานเขาหันป้อหันแม่เฮาก้อยๆ เป๋นตั๋วอย่าง แป๋งดีไว้หื้อลูก แป๋งถูกเอาไว้หื้อหลาน แนะนำไปแถมน้อย ลูกหลานก็จะก้อยๆ คล้อยต๋ามไป เฮาปฏิบัติเป๋นตั๋วอย่างหื้อลูกหลานได้หัน อย่างวันก่อนมีอี่แม่ว่า อันข้าเจ้าก็นุ่งลอตุ๊ลุง นี่ลอ นี่ใหญ่ แม่แลง กิ๋นข้าวน้ำข้าวแลง อาบน้ำอาบหนองแล้วก็นุ่ง ก็นอน ก็ได้ แต่ว่าตี้ตุ๊ลุงรณรงค์อย่างนี้ หื้อใส่กั๋นตั้งแต่เจ๊าตลอดวัน อันเมื่อคืนนั้นใผก็บ่ฮู้บ่หันแล้วจะนอนละนะ แต่ก็ดีโมทนาสาธุ แต่ถ้าเป๋นไปได้ ก็ใส่กั๋นเมื่อวัน ไปกาดไปลีไปหยังก็จ้างเต๊อะ วันเนี้ยขอเมตต๋าเหียวัน นุ่งขาวห่มขาวกั๋น โอ้ ถ้าเฮาร่วมแรงร่วมใจ๋กั๋น ทั่วผืนสยามประเทศ อันเป๋นประเทศตี้เป๋นเมืองพุทธนะ ไปตี้ไหนขาวเผือกขาวเผือก ต้านตังหลายลองจินตนาก๋านผ่อ มันจะเป๋นตี้จาวบ้านต่างบ้านต่างเมืองเปิ้นมาหันไป โอ้ ประเทศไทยเป๋นเมืองพุทธ ประชาชนนุ่งขาวห่มขาวกั๋น เหมือนอย่างเฮาไปแอ่ว หรือว่าไปทัศนศึกษาไปไหว้พระตี้ประเทศลาวเนี่ย ก็จะมีตี้ใส่บาตร ทุกคนตี้ไปยามเจ๊าเปิ้นก็จะคุหลั่งฟั่งลุกกั๋นละ ไปเตรียม หรือว่าไปซื้อ ไปปู๋จา ข้าวน้ำเปิ้นจะมีหั้นน่ะ เจียงใหม่เฮานี่ก็ตี้ตี๋นดอย หรือว่าเชิงดอย หน้าลานอนุสาวรีย์ครูบาเจ้าศีลธรรมอะ เปิ้นจะมีขายสำรับกับข้าว วันเกิดกับวันหยังก็เปิ้นไปรอซื้อเอาตี้หั้นน่ะ แล้วก็ใส่บาตรพระซึ่งลงมาจากวัดสะหลีศรีโสดา เป๋นแถวเป๋นแนวเหลืองอร่าม งามต๋า หันแล้วก็จื้นอกจื้นใจ๋ ศรัทธานั่งใส่บาตรกั๋นเป๋นแถวอะ เป๋นสิ่งบ่งบอกว่า เนี่ย เมืองพุทธ ความสงบสุขเบื้องต้นก็เกิดขึ้นละ อันนะ อันเนี้ยตี้ตุ๊ลุงได้ประกาศเจิญจวนโดยคลื่นสถานีวิทยุเนี่ย เป๋นสื่อบอกกล่าวเตือนตลอดเน่อ ถ้าเป๋นไปได้ก็ก้อยๆ ขยับไปแป๋งไป ใหม่ๆ มันอาจจะบ่ชิน มันอาจจะนุ่งขาวเอามาเหลียว ผ่อตะเก่ากูจะมาขาวจะล็อตจะแล็ดเนี่ย มันอาจจะชิน เขินๆ แต่เมินไปแล้วรับรอง มันเหมือนตุ๊เจ้าพระเณรบวชใหม่นั่นก่ะ หัวเกยดำอะ มาโกนหัวหมด มานุ่งเหลืองห่มเหลืองอะ ใหม่ๆ มันตึงเตียวไปจ้าง เมินเข้าเมินเข้ามันก็ โอ้ ชินไป อันเนี้ยตุ๊ลุงขอฝากไว้เน่อ กับสาธุชนญาติโยมเจ้าข้าตังหลาย วันพระวันศีลนี่เวลามันมีน้อย เพราะว่าเฮาไปไหว้พระฮับศีล สมาทานศีลกั๋น เวลาตี้จะเตสน์ก็เหลือน้อยลง เผลอแป๊บเดียว 6 โมง 20 นาทีละ ขะลับป๊อปแป๊บ ขะลับป๊อปแป๊บ มันเหมือนบวยนะ เอาละ บ่หื้อเสียเวลา ก็ฟังน้ำฟังธรรมวันนี้ ตะกี้ก็จ๋นได้ไลน์ไปถามต้านเจ้าพระครู อันสมุห์วิศวัตรว่า เมื่อเจ๊าเตสน์เรื่องอะหยังพ่อง หลงๆ ลืมๆ เน่อ เปิ้นว่าอันเนี้ย อะหยังก็ อาจินจ๋ำ บ้ำๆ เป๋อๆ ประกอบกับวันสองวันนี้ตี้วัดก็มีงาน เตรียมก๋านเตรียมงาน ปู๋จากูญคุณงามความดีแม่อ้อย แม่อุ๊ยหม่อนสุตวย เปิ้นเอาศพมาไว้วัด เป๋นมหาอุบาสิกา ก็ได้จ้วยก๋านจ้วยงานเปิ้นเมื่อวันพ่อง ดูศาลาผ่อศาลาพ่อง จ๋นสมองตั๋วเก่าเริ่มเบลอๆ แล้วก็เข้าวัยทองตวยแหม จ๋ำวัดจ๋ำวาเมื่อคืนก็บ่ค่อยสนิท วัยตี้ 50 ป๋าย 60 ขึ้นไปเนี่ย เถิง 70-80 นะ มันจะหลับยิบหลับยอบ ถ้านอนเจ๊าก็ตื่นเจ๊า ถ้า 2 ทุ่ม 3 ทุ่มเข้าจ๋ำวัดนี่ เตี้ยงป๋ายตี 1 ตื่นละ บ่หลับแล้ว จะไปหลับหำกำปู้นน่ะ ตี 3 ตี 4 ป๋าย ตี 5 เดี๋ยวลุกละ อันนี้ก็เหมือนกั๋น ตะคืนนี่ จ๋ำวัด เปิ้นเลิกวัดเลิกวาเลิกพิธีหยังละ ปิดฟืนปิดไฟเสร็จ เข้ามาจ๋ำวัด ปอจะเตี้ยง ตี 3 ป๋ายสะดุ้งตื่นละ ได้หลับประมาณ 2 ชั่วโมง 3 ชั่วโมง เบลอๆ เอ๊ะ เมื่อเจ๊าเตสน์เรื่องอะหยัง เพราะของตุ๊ลุงเมื่อเจ๊า อยู่ 104 อยู่ซีเอ็ม อยู่อันหนองก๋ายเนาะ บ่าย ก็ไปอยู่ 96 แล้วก็ถ้าวันปุธกับวันเสาร์ก็เอาแหมเรื่อง สามสี่เรื่องก่อนนะ เลยมันจั้งกำผิดกำถูก เออ ซ้ำเตื้อเอาบ่ายมาเตสน์เจ๊า เอาเจ๊าไปเตสน์บ่ายก็มีหลายเตื้ออย่างตี้ ป้ออุ๊ยแม่หม่อนเฮาได้ฟัง เออ ตุ๊ลุงเบลอละ ตุ๊ลุงเบลอ ยอมรับว่าเบลอๆ นะ ตะกี้โทรไปถามต้านเจ้า อันพระครูวิศวัตร เมื่อเจ๊านี่เอาเรื่องหยังก็เตสน์ เออ ซ้ำตอบมาสักกำ จ๋นได้เปิด อะหยังก็ ซีดี เปิดอันนี้ฟังตี้บันทึกไว้วันก่อน ก็เลยฮู้ว่า อ๋อ เมื่อเจ๊านี้เตสน์เรื่องกำพร้าเหล็กใน คงบ่ผิดเนาะ ได้เตสน์มาได้สองสามต๋อนละ วันนี้ก็ฟังกั๋นต่อเน่อ ในเรื่องกำพร้าเหล็กใน หลังจากตี้เปิ้นเอาแมวไปป่อยละ แมวก็ไปอยู่ป่า แล้วก็ย้อนมากล่าวเถิงยังพญาเจ้าเมือง ซึ่งมีลูกสาวจื้อสุมาลา ใค่ไปแอ่วนอกบ้านนอกเมือง ป้อก็เลยตวยใจ๋ แม่ก็ตวยใจ๋ แล้วก็มียักษ์ตั๋วนึ่ง ยักษ์ตั๋วนี้ก็ โอ้ ใค่ได้กู้ใค่ได้กิ๋ม อันใดก็บ่เปิงใจ๋ ก็เลยแถลงเปตเป๋นคน เข้าไปป๋อมอยู่ปะในเมืองปู้น บ่หื้อใผฮู้ ใผบ่สังเกตก็บ่ฮู้ว่าเป๋นยักษ์ จ๋นกระทั่งยักษ์ตั๋วนี้ ได้ไปปบไปปะกับ ไปหันใส่สุมาลา ซึ่งก็ไปแอ่วป่าเขาลำเนาไพร ก็มีใจ๋ปฏิพัทธ์ฮักใคร่ใค่ได้ แต่ว่าคันจะกระโตกกระตากแถลงหื้อฮู้ หรือว่ากลับร่างเป๋นยักษ์ ก็กั๋วจะแตกจะตื่น ยักษ์ตั๋วนี้ก็เลยรอ รอ รอ หื้อเปิ้นหลับเปิ้นนอนเมื่อค่ำเมื่อคืนก่อน ก้อยจัดก๋าน คืนนั้นก็ โอ้ เสนาอำมาตย์ก็ มันเป๋นเวลาหลับเวลานอนเนาะ ขนกั๋นผืดๆ ผาดๆ ยักษ์ได้ท่าได้ที ก็เลยลุกขึ้นมาไปผ่อนางสุมาลา แล้วก็เสกเป่ามนต์อันวิเศษ เปื้อตี้จะหื้อนางหลับใหลไป แต่ว่าเตสน์เตสนามาเถิงตี้นี่ วันนี้ฟังกั๋นต่อว่า ยักษ์จะเอาสุมาลาไปได้ก่อ สุมาลาจะสะดุ้งตงตื่นขึ้นมาแล้ว อะหยังจะเกิดขึ้น เรื่องราวจักเป๋นจาใด เจิญสาธุชนญาติโยมติดต๋ามฟังกำพร้าเหล็กใน ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังยังรัสธรรมเตสนา กำพร้าเหล็กใน ลำดับถลายมาแถมแล้วเล่า ในผูกถ้วนตี้สาม เน่อเจ้า ต๋อนตี้สองแล้วเล่า ขอเจิญ ศรัทธาตังหลาย หนุ่มเฒ่าจุ่งตั้งใจ๋เล่าติดต๋ามทานหนอดาฟัง ตามัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า องค์ผาบเหง้าแก่โลกา ต๋นเป๋นครูแก่เตวดาในมนุษย์ต่ำไต้ พระก็เตสนาไว้หื้อภิกขุฟัง ว่า ภิกขะเว ดูราสังฆังมวลหมู่ กันยักเอานางน้อยนาฏไปเถิง ยักล้ำเปิงแถมเล่าว่าควรเอานางหน่อเนาเป๋นภริยาดี กาว่าเอาเป๋นบุตรีลูกแก้วสืบสมบัติแล้วเมื่อปายหลัง จิตตะมานั่งคิดไปจุสิ่งหลอน กูเอานางแก้วมิ่งเป๋นเมียภริยาเสีย แต่เล่ากูก็แก่เฒ่าบ่เปิงนาง อุปมาเหมือนเอาหลานแต๊โสด พวกเปื้อนในโลกจักติเตียนนินตา ยามนั้นนาบ่เสด เต๊าเจ้าเวสสุวรรณโนจักโมโหมาตี๋และด่าหื้อกูมรณากว่าเมื่อมอน เหตุนั้นควรเอานางสมรธิราชเป๋นลูกเต้าหากเปิงดี ไว้แตนสัมปติสลีสืบต่อไปหน้าหน่อทีลูน กันยักเขี้ยวสูนล้ำเปิงแล้ว ก็หื้อนางแก้วหลับอยู่ต๋ามสบาย ถือเป๋นลูกใส่ใจ๋บ่เศร้าหลอนเถิงเวลา เมื่อยามเจ๊าราตรี พรายยักษ์ผีก็เสกเป่าเรียกมนต์เก่ากลับคืน แล้วมันก็ทะวืนเข้าป่าแอ่วเซาะล่าหากิ๋น ก็มีวันนั้นแลนา อะถะมา อะถะนังสา นางสุมาลาก็สะดุ้งตื่น จิตแจ้งจื้นอุ่นลา แล้วซ้ายแลขวา เล็งผ่อบ่หันหมู่นางแก้วหน่อต๋าสี ตังมนถีและไพรฟ้าริปนจ๊างม้าตี้ไหนสักคน หันแต่ผาสาทตนและเครื่องง้า สัพพะแผ่นผ้ามากนา นำเข้าของเงินคำจุสิ่ง เหมือนของมนุษย์ยิ่งบ่แผ่พาน เหตุยักษ์กุมภัณฑ์มีฤทธิ์เดช เนรมิตเปตเรศหลายประก๋าน นางนงคราญจิ่งลุกสอดเดินเข้าออกผางกา บ่ปากจ๋ากับใผ และตันต่อเรียกถามผ่อใผก็บ่หัน นางอัศจรรย์ใจ๋มีมาก บ่ลังกูได้ปัดพราก ลอยมีฝูงมนถีและป้อแม่ปี้น้องแต่รัฐา บ่มีใผมาหาและมาไกล วันวาอานี้ กูหน่อไทยอยู่สวนอุทยาน จื้นเจยบานบ่เศร้า ข้าทาสเฝ้าหลวงหลาย วันนี้จะได้มาอยู่ผาสาทก๋ายหลังใหญ่ก๋างป่าไม้คนเดียว ผ่อตางใดหันแต่ดอยภูเขียว แวดอ้อมสัง มาโศกง่อมหัวใจ๋ จักเยียะสันใดดังอี้ ใผเอากูมาไว้ตี้นี่จะหา จักว่าเป๋นเตปาและยักษ์เผต มนุษย์วิเศษภายใน เอากูมาไว้ในผาสาทใจ๋กลางป่า นางก็ตกขป้ากั๋วต๋าย กึ๊ดสอดไปหลายรอบข้าง กั๋นเป๋นอินตาเจ้าจ๊างเอราวัณ ล้างเอากูไปอยู่สวรรค์บ่เสด นี้กูเอากูมาอยู่โขงเขตหิมปาน ดูสถาน ในผาสาทนี้ของบริโภคเหล่านี้นา มาเหมือนของคนจุอันอัน กั๋นนางรำพันดังนี้บ่ขาด ก็มีน้ำต๋าหยาดปังลง ไห้เววนกลิ้งเกือก ขนคิงเยือกสยอง โลมาปองปุปัน เหื่อใครไหล ไหลหลั่งทั่วก๋ายา แสนโศกามาดไหม้ สยบกังไก้ลืมคิง อกตันพิงบ่ปาก ตี๋นมือวาดเววา อุปมาเปียบได้ดังกกุฏะ ก็คือไก่อันไข่บ่จ๋ำลัง เจ้ามันจังเกียจใหญ่ ก๋ำค้อนใส่สันหลัง ติ้วตี๋นขานังฟัดฟาด ดินดะดาดหิมต๋าย ส่วนต๋นนางนายเป๋นเจ้า อุปไมยนั้นเล่าเหมือนกั๋น นาง เหตุนางเกยได้สุขสันต์บ่ขาด เป๋นลูกขัตติยราชเหนือหัว บ่เกยได้ยินกำว่ากั๋วและว่างเปล่า กำบ่มีเล่าก็เหมือนกั๋น มีกิจจะพโยสั่งกองออกปาก ไพร่ฟ้าข้าทาสหากยื่นยอปัน บ่ได้ระวังความกลัวและอุบาทว์ เพราะเป๋นลูกเต้าราชเสวยเมือง หากำเคืองและตุ๊กข์โศกฮ้อนฮ้ายโหดฉันใด อยู่สุขก๋ายใจ๋ บนนิเวศได้จื้อว่าสมมุติเทพบ่ไกลกา บัดนี้กูได้ปัดป้อปิต๋าและแม่เจ้าขกุลเผ่าวงศา ปี้น้องอ่าวอาป้าปู่คะนิงหมู่ต๋าสี ตังเสนาบดีและผาสาทคุ้มน้อยราชตี้อาศัย เตียงนอนหมอนใบและผ้าแผ่นจ้องหวีแว่นสำหรับต๋น กับโกนต๋นต่อตาง เข้าของมากกว้างและลานฮู้ ไปไล่ดูสะอาดสายฮัดขาดเอวองค์ ตังแหวนธรรมรงค์ซุบสอด สายคอยอดคำแดง ของฮักแป๋งหลายหลาก อันป้อแม่หากปงปัน บัดนี้บ่ได้หันและได้ไกล หื้อกูโศกไหม้มองหา ตุ๊กข์แน่นตุ๊กข์หนาปัดพราก ตุ๊กข์ยิ่งมากมัวหมอง กั๋นจี๋บัวตองร่ำเปิงแล้ว ก็อยู่ในผาสาทแก้วเอกาวันนั้นแล ตะตายักโข มาณวะสะเสนะอาคันตวา ในกาละวันนั้นใกล้ค่ำ พระสุริยะพราหมณ์หน่อลงแลง ส่วนยักษ์ต๋าแดง บาปกล้ากล้าปอกหน้าคืนมา มันก็ร่ำเปิงในหัตถาถี่ถ้อย ว่าควรเนรมิตตั๋วเรียบร้อยถูกกาลา บ่หื้อเฒ่าจะลาเกินมอก และหื้อหนุ่มน้อยกาญา หื้อเสมอมอกปิต๋าป้อเจ้า อายุย่างเข้าปอดีราว 60 ปี๋ บ่เศษสมกับเหตุว่าเป๋นปิต๋า เปื้อบ่หื้อนางมีมายาและรังเกียจ วิปริตเดือดสงสัย แล้วยักปุ่มใส่ก็ถะแหลงเปต เป๋นบ่เศษตันยาม ขนาดปานก๋างแต๊หน่อ รุ่นราวคราวเดียวกับป้อวงศา เดินออกป่าปรึกษามาจะใจ๊ ทาริกังไก่ลงตังเข้าพักผ่านางนอนน้อย จมขะค้อยว่าหิวแฮง ไอจามแก๋มโขกขาก เปื้อสัญญาหื้อนางน้อยนาฏได้ยินเสียง ยามนั้นนางสะหรีเมืองเจื้อใหญ่ ยินเสียงน้อยใหญ่แห่งยักขานางจิ่งสังกาดักอยู่ ใจ๋หดหู่กลัวต๋าย ฮ้อนกระหายลำบากจิ่งบ่ปากจะถามอัฏฐะ ยามนั้นเล่าส่วนปู่ยักษ์เฒ่าดาแต่งจมคลางไป ว่าผาสาทนี้สั่งมางามใสระเร่งผิวสว่างเปล่ง มีวันเป๋นของปุคคละผู้ใดเฝ้าอยู่ ผู้คราใค่ฮู้ฟู่สักที กาว่าบ่มีคนผ่อเป๋นผาสาทหน่อของใผ บัดนี้ลุงปัดดงไพร อิดหอด ขอมาพักจอดบ่ลางเป๋นสัง เพราะหลงตางดงตันมาหลายหม่อน บ่ฮู้บ่อนตี้ตางใด ก็ขออาศัยพักสักวันแลเจ้า วันพูกเจ้าจักหนี ยามนั้นนางสะหรี ผ่องแผ้วได้ยินแล้วลวดสงสัย พิจารณาไปถ้วนถี่ ว่าเสียงปากนี้หากแม่นเสียงคน กาว่ายักมีคนมาลมหลอกหื้อกูออกมาหา สังมาสังกาแต๊ใส่ หัวอกกั้งไก๊ตันผิง กูซ้ำเป๋นแม่ญิง บ่มีเปื้อนอยู่ผาสาทเถื่อน บ่มีเจ้าของ จิตใจ๋ตรองไปกู้คัง บ่จ้างอ้างอาศัยใผ ปิต๋าวงศ์ใหญ่และเจื้อจาติใผ บ่นี้หากมีนี้หากสักคน ตกต๋าโจรบ่มีตี้เปิ้ง บัดนี้จ๋ำเป๋นอาศัยเซิ่งตั๋วต๋นเน่อนา มาไว้และกลัวอยู่บ่ขาด มันบ่เป๋นยาปากอันใด กั๋นกูลงไปถามไถ่ แม่นมันกิ๋นเลี้ยงไส้เป๋นอาหาร ก็เป๋นแต่วิบากต๋ามมาแต่คราวก่อน สะยองสะนองตอบกูมอนบ่สังกา ก็นางร่ำเปิงในหัตถยาดังนี้บ่ขาดว่าจักไปปากจะถามกับยักษ์ปุ่มลามแถลงเปตปื้นนิเวศเวสน ก็มีโดยนิยมดังกล่าวมานี้แลนา นิฏฐิตาขีญาสังวรรณนาวิเศษ จากห้องเหตุพระธรรมเตสนาเรื่อง ก๋ำพร้าเหล็กในสืบไขมาแต่เก่ามาต่อเต้าเถิง ผูกถ้วนสาม นิยายงามบ่เศร้า ขอไขไว้เต้านี้เล่าก่อนแลนา ก็บังคมสมเร็จเสด็จ นิยายธรรมจาดกเรื่องกำพร้าเหล็กใน ผูกถ้วนตี้สาม จบปริปุณณังไป วันพูกก็จะได้ขึ้นผูกตี้ วันพูกวันเสาร์ต้องเบรกไว้ เป๋นธรรมแหมเรื่อง มงคล 38 ฟังแล้วเป๋นจาใดพ่อง ในต๋อนนี้เรื่องราวของกำพร้าเหล็กใน แมวก็โดนเอาไปป่อยละ แล้วก็ต๋อนนี้ลูกสาวพญาเจ้าเมืองคือสุมาลา ก็ใค่ไปแอ่วในสวนอุทยานบุปผาดอกไม้ ไปจมนกจมหนู จมดอกไม้นานาในสวน ตางป้อก็ตวยใจ๋ ประกอบกับใค่หื้อลูกได้ไปเปิดหูเปิดต๋า ไปแอ่วผ่อบ้านเมืองพ่อง เป๋นจาใด ก็อย่างตี้ตุ๊ลุงกล่าวไปเมื่อวันก่อน คนเฮาถ้าบ่ไปไหน อุกอู้อูอยู่กับบ้านกะจอง บ่สังเกตบ่สังกาบ้านเมืองไปเถิงไหนแล้ว บ่ฮู้ บ่ติดต๋ามข่าวสาร บ่ไปหาใผ บ่ไปสุงสิงหยังตี้ไหน อันนั้นก็บ่ดี เพราะอะหยังเฮาจะบ่ฮู้ว่าบ้านเมืองเป๋นจาใด สุมาลากึ๊ดจะเยียะ ว่า เออ อยู่กั๋นในผาสาทราชมณเฑียร บ่ฮู้บ่หันหยัง หันก้าเสนาอำมาตย์ บ้านนอกจะเป๋นจาใด ไพร่ฟ้าประชาราษฎร์มีความเป๋นอยู่จาใด เปิ้นเยียะก๋านเยียะงานกั๋นจาใด ถ้าข้าอยู่จาอี้คงบ่ไหว ก็เลยขอลาป้อ ป้อก็ ทีแรกบ่ใค่หื้อไป แต่ก็นึกจะเยียะ เปื้อหาประสบการณ์ เปิ้นก็สั่งข้าราชบริพารเสนาอำมาตย์ ติดต๋ามขบวนไป แล้วก็ไปพักไปจอดยั้งต๋ามตูบต๋ามปางตี้ได้แป๋งไว้ก่อน ตกแต่งดาห้างไว้ ในต๋อนนี้ปู่ยักษ์ ตี้ยักษ์ก็เหมือนกั๋น อยู่ป่าเขาลำเนาไพรก็ถ้าจะก้ายนะ ก็ผ่ออย่างเฮาเขาเจ้าข้าตังหลายเนาะ เปิ้นประกาศภาวะฉุกเฉิน เปิ้นประกาศเคอร์ฟิว จ่มกั๋นเป๋นหมู่เป๋นหมู่ ขนาดบ่เมินนะ เดือนสองเดือนเนี่ย บ่ได้ไปหั้น บ่ได้ไปนี่ บ่ได้ออกบ้านออกจองก็จ่มเดือดกั๋นลอ อันนี้ก็เหมือนกั๋น ยักษ์ก็อยู่กับป่า เดี๋ยวบ่ได้ก็หากับต้นไม้ต้นตอก ผ่อกับอันสิงสารสัตว์ ใค่ไปหันในเมือง ไปผ่อในบ้านในเมือง มันกลับกั๋นกับสุมาลานะ สุมาลาก็อยู่ในเมือง ใค่หันป่าเขาลำเนาไพรพักผ่อน ยักษ์กึ๊ดจะอี้ก็เลยมีใจ๋ ใค่ไปแอ่วบ้านแอ่วเมือง ไปผ่อบ้านผ่อเมือง ครั้นจะไปเป๋นห้างยักษ์ก็บ่ได้ กั๋วเปิ้นจะเดือดร้อน แล้วก็หันยักษ์เนี่ยมันไปส่วนเปิ้นส่วนเฮานะ ปะโต้ มันก็โล่นหางตั้งก่ะ มันจะไปอยู่จาใด กึ๊ดใจ๋ได้ว่า เออ ควรจะแถลงเปตเป๋นคน ป๋อมไป ค่ำไหนนอนหั้นเหมือนเขานั้นละ ผ่อลอ เปิ้นจะเยียะจาใด เพราะว่ายักษ์นี่จุดประสงค์ก็คือ ใค่ได้เมียไว้สืบตระกูล ไว้ผสมพันธุ์นี่เต๊อะ เปื้อจะได้มีลูกไว้สืบตระกูลยักษ์ ก็เลยแถลงเปตไป ไปป๋อมเปิ้น แล้วก็ด้วยคงจะเป๋นบุพกรรมของสุมาลา ขณะตี้มาพักยั้งจอดกั๋น ยักษ์ก็ฮู้หัน แล้วก็มีใจ๋ปฏิพัทธ์ฮักกับสุมาลา ก็เลยมาออกอุบายหาตางล่ะ จะมีวิธีใดตี้จะเอานางไปเป๋นกู้เป๋นกิมกั๋น ไปเป๋นหยังกั๋นเนี่ย กึ๊ดใจ๋ได้ก็ เออ รอ มาค่ำยามดึกก่อนเนาะ หื้อเสนาอำมาตย์ ข้าราชบริพารได้พักได้จอดได้หลับสนิทก่อน ก้อยวางแผนก๋านทำกั๋น คืนนั้นสุมาลาก็นอนตี้ อย่างเปิ้นฮ้องหยังก็ ตูบปาง ตี้พักตี้แป๋งกั๋นไว้ มีอำมาตย์ มีเสนาแวดเฝ้า มีนางสนมก็อยู่ปฏิบัติไป ตกดึกมา เขาก็หลับ ปกติเนาะ เป๋นเวลาเปิ้นหลับ ยักษ์เป๋นเวลาตื่น ขึ้นมาเหลียวซ้ายแลขวา อ้อ อ้อย นอนกั๋นกระด่องกระแด่ง ตี๋นปาดกั๋นพ่อง ตี๋นปาดคอกั๋นพ่องเนี่ย คนเฮาเวลาหลับแล้วมันลืมแล้ว บ่ฮู้เรื่องละ ขนผืดๆ ผาดๆ พ่อง ได้โอกาสยักษ์ก็เลยลุกขึ้นจากตี้นอนไปตี้สุมาลา ก็เป่ามนต์ใส่บ่หื้อสุมาลาได้ฮู้คิง เสร็จแล้วก็อุ้มไปปู๊น ตี้อยู่ของตั๋วเก่าปู๊นน่ะ พอได้เวลา ก็มา เอาไปอุ้มตี้บนแต้นบนเตียงของตี้แป๋งปราสาทอย่างจำลองไว้อะ เนรมิตไว้ ผ่อสุมาลา ผ่อไปผ่อมาก็ เออ เปิงใจ๋ก็เปิงใจ๋ แป๋งสองจิตสองใจ๋ ใจ๋นึ่งก็ว่า เออ ถ้าเอาเป๋นเมีย เขาก็จะว่าหื้อ เฮาก็จะได้เอาเป๋นลูก มันก็จะได้ไว้สืบเชื้อตระกูลถ้าจะดี แต่มีความคิดหนักแน่นไปตางเอาเป๋นลูกเป๋นเต้า ยักษ์ก็มากึ๊ดว่า ถ้าเกิดว่านางตื่นขึ้นมาในต๋อนนี้ มาหันเฮาก็จะกึ๊ดไปแหมเรื่อง ก็เลยบ่อยากจะหื้อนางได้ตกใจ๋ บ่อยากหื้อนางกั๋ว กึ๊ดใค่เอาเป๋นลูกเป๋นเต้าดีกว่า ก็เลยแถลงเปศเป๋นคนวัยก๋างคน บ่เฒ่าล้ำไป บ่หนุ่มล้ำไป มอกก๋างคน มอกป้อ มอกอันนี้เนี่ยเต๊อะ แล้วก็แต่งออกไปอยู่ตางนอกก่อน สุมาลาสะดุ้งตื่นมาเหลียววกเหลียววาก โห ไปไหนกั๋นหมด ละข้าอยู่คนเดียวเนี่ย ตะกี้นอนตวยกั๋นเป๋นหมู่เนี่ย แล้วอยู่ตูบอยู่ปางตี้พักปู๊นเนี่ย บ่าเดี่ยวนี้มันยังเป๋นปราสาทไปอะ เป๋นปราสาทแก้ววิมานคำไปอะ แล้วแต่ว่าเหลียวผ่อได้ครัวหามีเปลอะ แต่คนใจ๊ไปไหนหมดอะ สนมกำนัล ข้าทาสเจ้าบริพาร เสนามาตย์ไปไหนหมด กึ๊ดเป๋นพะว้าพะวงละ เอาบ่าลังกูมาตกก๋างป่า บ่าลังเปิ้นอุ้มเปิ้นหอบเปิ้นกึ๊ดไปสะปะ ต๋อนนั้นยักษ์ก็ได้โอกาสเวลา ก็ใค่มาหา เพราะคายมนต์หื้อนางตื่นแล้วเหรอ ก็เลยแถลงเปศมาเถิงก็มาแต่งกะแอมกะไอ ใค่หื้อนางได้ยิน สุมาลาได้ยินก็สะเงิกผ่อ สะเง้อผ่อ โอ้ มันเป๋นใผมาก๋างป่าจาอี้ บ่าลังเป๋นยักษ์เป๋นเยนมาแถลงเปศกา หรือติ๊บพญาธรหม่อนหมุนหยังกา กึ๊ดไปสะปะสะปันลอ จะบ่ไปถามเน่อ ก็บ่ได้บ่ดี เนี่ยจะใด ใจ๋ดีสู้เสือ นางก็กึ๊ดว่า เออ ลองไปถามดูลอ ลังมันจะต๋าย จะใดมันก็ต๋าย คนเฮาอะ เถิงก๋รรมมาเถิงมาเติง อยู่ไหนก็ตึงบ่ได้ ตัดสินใจ๋แน่ๆ ก็จะออกจากห้องปราสาท มาถามยักษ์ เรื่องราวจักเป๋นจาใด ติดต๋ามฮับฟังกั๋นในต๋อนต่อไป จบลงเพียงเต้าอี้ อันเนี้ยญาติโยมตังหลายจะไปกั๋วหยังล้ำ อย่างตี้เปิ้นว่าน่ะ หันอะหยังมากึ๊ดใจ๋หื้อมีสติ กั๋วล้ำก็บ่ดี บ่กั๋วก็บ่ดี แต่หื้อมีสติ เนี่ย นางสุมาลาก็มีสติตั้งมั่น จะไปทดสอบผ่อ ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันพูกจะได้หมดเน่อ ซ้ำเป๋นวันเสาร์เหีย ซ้ำลิงก์สัญญาณไปหลายตี้เหีย วัดก็มีงานเหีย วันพูกเปิ้นก็จะเผาศพแม่อุ๊ยตวย ต้องเตรียมสถานตี้หยังต่างๆ จ้วยเปิ้น เหนื่อย เนี่ย อย่างตี้ได้บอกเนี่ย เออ เลอะเบลอไปหมดละ นั่งไปนั่งไปบึ้งบึ้งบ้างบ้างนะ แล้วก็ไอ้สุขภาพก็มันเข้าสู่เป๋นวัยของใผของมันเนาะ แต่ก็ต้องอดต้องทนเปื้อญาติโยมศรัทธา บ่จ๋ำเป๋น บ่แต๊ๆ บ่หนักบ่หน่วง ตุ๊ลุงก็ตึงบ่ละเน่อ ญาติโยมก็บ่ละตุ๊ลุง ตุ๊ลุงก็บ่ละญาติโยม ฟังกั๋นไป วันนี้ก่อนตี้จะได้เปิดหน้าไมค์ ขออนุโมทนาบุญขอบคุณเน่อ กับโยมป้ออรุณ โยมแม่สุวรส ใจโต ป่าสักหลวง ได้มาร่วมโมทนาบุญบริจาค ตึงสร้างพระเจ้า แล้วก็ร่วมเป๋นเจ้าภาพไม้แกะสลักประดับฝ้าเพดาน ขอบคุณกับแม่ยอดเรือนช่างขาย แม่คือดอยสะเก็ด ร่วมทำบุญไม้ติดฝ้าเพดาน ไม้สลักติดฝ้าเพดานหนึ่งแผ่น แม่อุ๊ยฟอง แปงยศ บ้านแพะแม่คือเนาะ ก็มาร่วมโมทนาบุญตวย ขอบคุณกับโยมแม่ครูเหรียญทองจันที จ๊างเผือก มาร่วม แม่ครูว่า ปู๋จากั๋นธรรมตุ๊ลุงตวย แล้วก็ร่วมโมทนาบุญหล่อ หรือว่าสมทบทุนสร้างแต้นพระเจ้าทองคำตวย เป๋นเจ้าภาพไม้แกะสลักติดฝ้าเพดานตวย ตึงหมดตึงมวล ตึงกั๋นเตสน์กั๋นธรรม รวมเป๋นปัจจัย 3,100 บาท ขออนุโมทนาเน่อกับแม่ครู โอ้ ตะวาเปิ้นมาได้นั่งอู้นั่งจ๋า ตุ๊ลุงบ่มีหยังฝากก็เลยฝากมะม่วง จิมมะม่วงละเฮงเน่อ แล้วแต่ดวงนะ ใผมาบางวันก็ฝากไป หื้อไป มีหยังก็แจกจ่ายกั๋นไป ขอบคุณกับแม่ครูเหรียญทองพร้อมคณะญาติ ตะวานี่เปิ้นมากั๋นสามสหาย มาร่วมโมทนาบุญกับตุ๊ลุงในวัง ก็ขอขอบคุณ ขอบุญกุศลปกห่มเน่อ วันก่อนตี้เปิ้นมาฮอมก่อนตุ๊ลุงก็ประชาสัมพันธ์ไปแล้วเนาะ และส่วนผู้ใดจะไห้จะฮอมจะฮ่วมบุญกุศลกับตุ๊ลุง แป๋งพระเจ้าทองคำก็แม่น แป๋งแต้นก็มี หลายสิ่งหลายอันเน่อ ใผจะฮ่วมอันใดก็สุดแล้วแต่จิตเจตนา ไม่มีก็ยกมือ 10 นิ้ว ตั้งจิตอธิษฐานก็เป๋นบุญกุศล แล้วก็ขอบคุณกับแม่อุ๊ดคิดชัยตวยเน่อ แม่อุ๊ดคิดชัยก็โทรมาร่วมเป๋นเจ้าภาพตวยนึ่งแผ่น แม่ศรีวรรณ ปันทวงศ์ นึ่งแผ่น ขอขอบคุณมา ณ โอกาสนี้ตวย เอา เหลือเวลาแถมหน้อย จะหมดเวลา จะได้จากกั๋นแหมเนาะ ใผจะอู้จะเอยจะจ๋ากับตุ๊ลุงเข้ามาได้ 081 783 6540 081 783 6540 ฟังตันก่อ ก็ว่าไปวัดไปวากั๋นหมดจ๊ะ สายแรกวันนี้จะมาจากตี้ไหนตางใด ทิศเหนือทิศใต้ วันตกวันออก เข้ามาได้ โอ้ วันนี้มาจากแดนไกล จากแดนใต้ เด็กหญิงปราณี พยัคฆ์ไคหพล เออ สาธุ ว่าใด จะไปวัดเจ้า เออ ไปเลย ตะกี้ไหว้พระหัตถ์ศีลแล้ว เออ ไปเอาวัตรแถมห้าข้อเน่อ เจ้า เออ วันนี้ได้ 10 ข้อ ถ้ามาตอน เจ้า บวชแถมห้าเป๋น 15 ข้อเน่อ เจ้า ถือหื้อเสี้ยงเน่อ สาธุเจ้า เออ วันนี้ เจ้า ห้ามกิ๋น วันนี้งดอาหาร เจ้า เออ เจริญปอนเน่อ สาธุ เจ้า โยมแม่ปราณี พยัคฆ์ไคหพล สายแรกวันนี้จากหนองแต้นสันป่าตอง อ้าว สายตี้สอง จากตี้ไหน ตางใต้มาละ ผ่อตางเหนือ ตะวันตก ตะวันออกเหรอ สายตี้สองมาจากเด็กหญิงเหรียญทอง ตุ๊ลุงว่าเด็กหญิงเด็กชายนี่โยมเปิ้นบ่ชอบนะ อู้เล่นเอาม่วนเน่อ เจริญปอนแม่ครูเหรียญทอง เจ้า สาธุเจ้า เออ แต่เจ้าได้ไหว้พระฮับศีลกราบถ่ายเรียบร้อยนึ่ง เพราะว่าตี้วัดเปิ้นยังบ่เปิดพระวิหารเตื้อ อ๋อ ก็เลยบ่ได้ไปเจ้า ในวังนี่เปิดตลอด วันค่ำ วันค่ำเปิด ก็ได้กราบพระกราบอันจากพระในวังเจ้า เออ ดีละ บุญพระคุณเจ้า ได้กราบพระเจ้า เออ กราบขอบพระคุณเจ้า เออ บ่าม่วงโชคดี เจริญพรแม่ครูเน่อ บ่าม่วงลำก่อ เจ้า งามขนาด เออ จะบ่ จะบ่กิ๋นบ่ลงกั๋ว บ่อยากกิ๋น มันงามแต๊งามว่า เออ เหลืองดังทองบ่ เจ้า ถ้าได้ทองคำมอกบ่าม่วงนั่นแล้วล่ะพระเจ้านะ เจ้า เจริญพรเน่อ สาธุ เจ้า กราบสาธุเจ้า เออ ขอบคุณกับโยมแม่ครูเหรียญทอง อ้าว เจริญปอน สายตี้สาม นมัสการ ไม่ไปวัดเหรอ ไม่ไปค่ะ อ๋อ วันพระไป วัน ฮะ ไปวันธรรมดา อ๋อ อันไปวันพระมันได้วันเดียวเนาะ วันธรรมดามันได้ 6 วันเนาะ เจ้า เออ วันเดียว เออ วันพูกจะมีงานบวชจ้ะ แต่แป๋งก๋วยเตี๋ยว ตี้ไหน วัดกา วัดเจดีย์จ้ะ อ๋อ เออ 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 หันลืม เดี๋ยวมันจะฟังแล้วมันจะเดือด ปี้หนานโอ มาร่วมเป๋นเจ้าภาพไม้แกะสลักนึ่งแผ่น ตะวาเปิ้นมาแวะนี่ เอาดอกเกตวามาด้วย เอาใส่ขันดอกศพแม่อุ๊ยตวย เจ้า ตุ๊ลุงอยู่ก่อ หยัง เดี๋ยวเปิ้นจะไปฮอมไม้ นึกว่าฮอมสัก 20 แผ่น ฮอมแค่แผ่นเดียว ขอบคุณนะแม่เนอะ เจ้า เออ ฝนตก มีสักเม็ด เออ บ่มีเหมือนกั๋นนะ เออ ขะลุ่ม ขะลุ่ม หายแสบ เจ้า เหมือนกั๋น เจ้า อ้าว โชคดีมีชัยบุญฮักษาเด้อ เจ้า เจ้า สาธุ อ้าว สายต่อไปเด็กหญิงจันทร์คำ แสงบุญ เออ ตะแลดไปไหนฮู้ละ เจริญปอน สายต่อไป ฮัลโหล เจ้า ไหว้สาเจ้า จากตี้ไหนเอ่ย จากบวกเป็ดเจ้า อ๋อ บวกเป็ด นึกว่าบวกห่านอี้ พระอาจ๋ารย์ ใค่ต๋ายก็ตุ๊ หลวงป้อเจ้า ฮะ ใค่ต๋ายก็ ใค่ต๋าย อ๋อ แม่อุ๊ยหม่อน แม่อุ๊ยหม่อนสุ บ้านเนี่ย อุ๊ยหม่อนตี้ อายุเต้าใดก็ 87 อ๋อ 87 เออ มอกปอยหลวงอัน ศาลาเก้าห้อง ถ้าใผมาก็วันเปิดป้ายนะ ก็ฮู้จักก็ได้หันไปอยู่ คนกิ๋น เจ้า คนทำ คนกิ๋นคนตาน บำรุงวัด เจ้า แล้วก็เสียวันพูก เออ จะเผาวันพูกละ เจ้า เออ อนุโมทนาบุญตวยกั๋นเด้อ เจ้า ไหว้สาเจ้า จากบวกเป็ด ค้างบวกห่าน บ่มาเตื้อ บวกเป็ดมาละ เอ้า เข้าใจ๋ จะหมดเวลาแล้วเด้อ วันนี้มีสี่สาย ห้าสาย มันโละโละโละนี่ยังแควนนะ ม่วนดี ป่อยตุ๊ลุงอู้คนเดียวเนี่ย มันง่อม มีแหมก่อ สายสุดท้าย มีไหม ไม่มีก็จะได้ล่ำลากั๋นละ มีเนาะ ดักปิ้งเนาะ ไปแล้วเนอะ อ่ะ วันนี้หมดเวลา เวลาหมดก็นำรายการจากญาติโยมศรัทธานาบุญไปก่อน ขอบุญคุณแก้วเจ้าตังสามประก๋าน ปกห่มอภิบาลคุ้มครอง ป้อออกแม่ออกศรัทธานาบุญกู้คู่กู้คนเนอะ อยู่ดีมีสุข สุขภาพสมบูรณ์แข็งแรง ป๊นจากภัยไก๋จากเวร โรคพยาธิโรคเห็นต่างๆ โรคห่า โรคห่า โควิด โคจวด ไปไก๋ๆ เนอะ อยู่ดีมีสุข ปรารถนาใดสมปรารถนาเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง